హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు టెక్ ఆటోస్ తెలుగు ఛానల్‌కి. సో ఫ్రెండ్స్, వీడియోస్ పెట్టి చాలా రోజులైతే అవుతుంది. సో కుదరడం లేదు వీడియోస్ చేయడానికి. సో ఈరోజైతే ఒక మంచి టాపిక్‌తో అయితే మీ ముందుకైతే వస్తున్నాను. సో ఈరోజు మన టాపిక్‌కొచ్చేసరికి ఇంజిన్ ఆయిల్ లీకేజ్ ప్రాబ్లమ్స్ గురించైతే ఈ వీడియో అయితే చేస్తున్నాను. సో అసలకి ఈ ఇంజిన్ ఆయిల్ అనేది ఎందుకు లీక్ అవుతుంది? వాటికి గల కారణాలేంటి? సో వాటికి గల సొల్యూషన్స్ ఏంటి అనేది ఈ వీడియోలో అయితే చెప్తాను. వీడియో అనేది స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఈ ఇంజిన్ ఆయిల్ లీక్ అవ్వడం వల్ల, ఆ ఇంజిన్ ఓవర్ హీట్ అవ్వడం వల్ల మనకి ఆయిల్ కూడా స్మెల్ వస్తా ఉంటది. ఖాళీ, ఖాళీ, ఖాళీ. అండ్ ఆల్సో మన డ్రెసెస్ అయితే పాడవుతా ఉంటాయి. చెప్పులు కావచ్చు, షూస్ కావచ్చు, ప్యాంట్లు కావచ్చు. అండ్ ఆల్సో మనకి చూడడానికి కూడా చాలా గలీజ్‌గా ఉంటది ఇంజిన్ అనేది. ఎన్ని సార్లు వాటర్ వాష్ ఇచ్చినా కూడా మళ్ళీ అది కారుతూనే ఉంటది కాబట్టి, సో మనకి మెయిన్ రీజన్ వచ్చేసరికి ప్యాకింగ్‌లు వాడడం వల్ల ఈ ప్రాబ్లమ్ అనేది వస్తుంటది. సో ప్యాకింగ్‌లో అయితే పెద్ద ఎక్కువ ప్రైస్ కూడా ఉండదు. తిప్పి తిప్పి కొట్టిన 150, 200 కంటే ఎక్కువ అయితే అవ్వవు. కాకపోతే మనకి సైడ్ ప్యాకింగ్‌లు ఏవైతే ఉన్నాయో, అంటే క్లచ్ కవర్ కావచ్చు, లేకపోతే మనకి ఆహ్, కాయిల్ కవర్ కావచ్చు. సో ఇవైతే మనకు తక్కువ ప్రైస్‌లోనే అయిపోతాయి. కాకపోతే హెడ్, బోర్‌కి తిప్పాల్సొస్తే మాత్రం కొంచెం ఎక్కువ సర్వీస్ ఛార్జ్ అయితే అవుతది. ప్యాకింగ్‌లో అయితే మాత్రం ఎక్కువ ప్రైస్ అయితే ఉండవు. సో ఇదనమాట. సెకండ్ రీజన్ వచ్చేసరికి మనకి ఆహ్, థ్రెడ్ బోల్ట్స్, అంటే బోల్ట్స్ ఏవైతే ఉన్నాయో వాటి థ్రెడ్ పోవడం వల్ల కూడా ఇంజిన్ ఆయిల్ అనేది లీక్ అవుతా ఉంటది. సో మెయిన్‌గా మనకొచ్చే ప్రాబ్లమ్, ఇంజిన్ ఆయిల్ డ్రైన్ బోల్ట్ ఏదైతే ఉంటదో, అది మనం తరచు 2 మంత్స్‌కోసారి లేకపోతే 2000 కిలోమీటర్స్‌కోసారి ఇంజిన్ ఆయిల్ చేంజ్ చేపిస్తాం కాబట్టి, అప్పుడు ఖచ్చితంగా ఇప్పుతుంటారు కాబట్టి, ఆ థ్రెడ్స్ అనేది తొందరగా పోతూ ఉంటాయి. సో అక్కడ నుండి ఎక్కువ లీక్ అవుతా ఉంటది. సో అండ్ ఆల్సో మనకి హెడ్ థ్రెడ్స్ కావచ్చు, ఈవెన్ సైడ్ క్లచ్ కవర్ ఒక థ్రెడ్స్ కావచ్చు, అవి కూడా పోయే ఛాన్సెస్ అయితే ఉంటాయి. సో వాటి వల్ల కూడా లీక్ అయ్యే ఛాన్సెస్ అయితే ఉంటాయి. సో ఇవి కూడా పెద్ద ఎక్కువ ప్రైస్ అయితే కాదు మనకి. సో చాలా తక్కువ ప్రైస్‌లోనే అయిపోతాయి అన్నమాట. సో ఇక లాస్ట్ ప్రాబ్లమ్ వచ్చేసరికి ఇంజిన్ కేస్ అనేది క్రాక్ అవ్వడం వల్ల ఇంజిన్ ఆయిల్ లీకేజ్ ప్రాబ్లమ్ అనేది వస్తుంటది. సో ఇది మనకి ఆహ్, క్రాక్ అనేది ఎక్కడ వచ్చింది అనే దాని మీద అయితే డిపెండ్ అవుతది. ప్రైస్ అనేది అయితే చాలా ఎక్కువైతే ఉంటది. సో జనరల్‌గా మనకి ఇంజిన్ ఆయిల్ డ్రైనేజ్ బోల్ట్ దగ్గర ఎక్కువ క్రాక్స్ అయితే వస్తుంటాయి. ఎందుకంటే బోల్ట్ తీసి పెట్టి కొన్ని కొన్ని సార్లు ఓవర్ టైట్ చేయడం వల్ల అక్కడ క్రాక్ అయితే ఏర్పడుతుంటదనమాట. దీన్ని ఏం చేయాలంటే అల్యూమినియం వెల్డింగ్ అయితే చేయించాల్సొస్తది. అల్యూమినియం వెల్డింగ్ చేయించాలంటే ఇంజిన్ అనేది ఇప్పతీసేయాలి. బండి నుండి ఇప్పతీస్తే తీసుకెళ్ళి వాళ్ళ దగ్గరికి తీసుకెళ్తే అల్యూమినియం వెల్డింగ్ చేసేవాళ్ళైతే దానికి వెల్డింగ్ అయితే చేస్తారు. ఇదైతే తక్కువ ప్రైసే ఉంటది. మనకి ఇంజిన్ ఆయిల్ డ్రైనేజ్ బోల్ట్ దగ్గర అయితే ఒక 600, 700 అయిపోతది. కానీ ఈ బైక్‌లో చూసుంటే మీరు, క్రాక్ అనేది వేరే పైనొచ్చింది. మనకి సైడొచ్చింది. ఇదైతే మాత్రం చాలా ఖర్చయితే ఉంటది. ఎందుకంటే బోరు మొత్తం ఇప్పాలి. బోరిప్పాల్సొస్తది. బోరిప్పి అప్పుడు మిగతా పార్ట్ అనేది తీసుకెళ్తే అప్పుడే వెల్డింగ్ అయితే చేస్తారు. మనకి బోరిప్పినందుకు మెకానికల్ చార్జెస్ అయితే ఎక్కువుంటది. ఒక 2000 దాకా. ఒక 1500-2000 అయితే వాళ్ళైతే చార్జ్ చేస్తారు. ప్లస్ మనకిక్కడ అల్యూమినియం వెల్డింగ్‌కి ఎక్కువైతే అవుతుంటది. ఇంకా లేకపోతే కొత్తదేసుకోవడమే. కాతే కొత్తదంటే మనకి ఆల్మోస్ట్ చాలా ప్రైస్ పడతది. ఫర్ ఎగ్జాంపుల్ పల్సర్ అయితే మనకి కేసొచ్చేసరికి 3500 అయితే ఉంటది. మనకి ఇక్కడ 2 కేసులుంటాయి. లెఫ్ట్ కేసా, రైట్ కేసా అని. సో, మనకి లెఫ్ట్, రైట్ 2 డ్యామేజ్ అయితే 7000 దాకా పడిద్ది. ఒకటే అయితే 3,500 పడిద్ది కొత్తది. మళ్ళీ అన్ని ఫిట్టింగ్ చేయాలి కాబట్టి మెకానికల్ చార్జెస్ అనేది ఒక 2,500 దాకా పడిద్ది. ఎందుకంటే కొత్త కేస్ ఎయ్యాలంటే మొత్తం పార్ట్స్ అన్నీ ఇప్పతీసి మళ్ళీ ఎయ్యాలి కాబట్టి ఆల్మోస్ట్ ఫుల్ బోర్ చేసినట్టే. చాలా అంటే చాలా ఖర్చయితే అవుతుంటది. ఫ్రెండ్స్, ఈ బైక్‌లో ఇంజిన్ కేస్ అనేది క్రాక్ అవ్వడం వల్ల సో, మెకానిక్ ఏం చేశాడంటే ఎంసీల్ అయితే అప్లై చేశాడు. ఎంసీల్ వల్ల ఎటువంటి యూజ్ అయితే ఉండదు. ఎందుకంటే ఇంజిన్ అనేది హీట్ అవుతా ఉంటది కాబట్టి ఎంసీల్ అనేది పనిచేయదనమాట. ఇంకొక సొల్యూషన్ ఏంటంటే జేబీ వెల్డ్ అని ఒక ఎపాక్సీ సొల్యూషన్ అయితే ఉంటది. అదైతే యూజ్ అవుతది. కొన్ని రోజులైతే బానే, లైఫ్ లాంగ్ అనేది చెప్పలేం గానీ, కొన్ని రోజులైతే మాత్రం బానే యూజ్ అయిద్ది. హీట్‌కి తట్టుకుంటదనమాట. కాకపోతే అది కూడా చాలా ఎక్కువ ప్రైస్ అయితే ఉంటది. సో, ఎప్పుడైనా సరే ఇంజిన్‌కి సంబంధించిన ఏ ప్రాబ్లమ్ వచ్చినా మీరు అక్కడే ఉండి చేయించుకోవడం బెటరు. ఎందుకంటే మెకానిక్ అనేవాడు జాగ్రత్తగా చేస్తారు మీరుంటే. లేకపోతే ఎలా పడితే అలా చేస్తే ఇలాంటి క్రాక్స్ అనేది వచ్చే ఛాన్సెస్ కూడా ఎక్కువుంటాయి కాబట్టి, సో, ఇంజిన్‌కి సంబంధించిన ఏ ప్రాబ్లమ్ అయినా సరే మీరు అక్కడే ఉండి చేయించుకోండి. థాంక్ యూ ఫ్రెండ్స్. మీకు నా వీడియో నచ్చితే లైక్ అండ్ షేర్ చేయండి. అండ్ సబ్స్క్రైబ్ చేయండి.